చూడు కింద చూడు కింద చూడు ఏం ఎక్కడదే ఇప్పుడు నువ్వేమన్నా బలూన్ కింద తెచ్చుకో ఏమైంది నీకేమైంది ఏమైంది ఎందుకు తీసేసిన ఏం తీసిన నీరేంది మధ్యలో ఏంటి నా ఇష్టం ఉంటుందా పోతుంది పండుగ అంత అన్నామని పండుగ ఎన్నేంటా మన పెళ్ళి ఫస్ట్ చెప్పు మన పెళ్ళి ఎన్నేళ్ళ చెప్పు మన పెళ్ళి అంటే నా గురించి ఎన్నేంటా మన పెళ్ళి అంటే అనుమానం నా పేరు పేరు ఫస్ట్ నా పేరు వేసి ఇక్కడ పోయా మంటలు వెళ్తున్నాయి కానీ ఎందుకు ఎక్కినావు ఇప్పుడు
పద.